దగ్గుమందు సిరప్లతో మధ్యప్రదేశ్, మహారాష్ట్ర రాష్ట్రాల్లో 11 మంది చిన్నారులు మృతి చెందడంతో కేంద్రం అలర్ట్ అయింది. ఈ క్రమంలోనే వారికిచ్చిన దగ్గు సిరప్ నమూనాల్లో ఎలాంటి విష రసాయనాలు లేవని స్పష్టం చేసింది. ఈ మరణాల వెనుక గల కారణాలపై దర్యాప్తు చేస్తుంది. 2 ఏళ్లలోపు పిల్లలకు దగ్గుమందు వాడకూడదని హెచ్చరికలు జారీ చేసింది. ఇక అంతేకాకుండా 5 ఏళ్లలోపు చిన్నారులకు దగ్గు సిరప్లు సిఫార్సు చేయకూడదని అన్ని రాష్ట్రాలకు కేంద్రం ఆదేశాలు జారీ చేసింది. దగ్గుమందు తాగిన తర్వాత కిడ్నీలు ఫెయిల్ అయి మధ్యప్రదేశ్లోని చింద్వారా జిల్లాలో దాదాపు 9 మంది ప్రాణాలు కోల్పోయారని అటు డీజీహెచ్ఎస్ తెలిపింది. రాజస్థాన్లో సికార్లో దగ్గుమందు తాగడంతో కిడ్నీలు ఫెయిల్ అయి మరణించినట్లు అధికారులు గుర్తించారు. చనిపోయిన 9 మంది చిన్నారుల్లో కనీసం 5గురు కోల్రెఫ్, 1 నెక్స్ట్రో సిరప్ తాగినట్లు కూడా తేల్చారు. వైరల్ జ్వరాల కేసులో విషయంలో కూడా అటు ప్రైవేట్ ఆసుపత్రుల డాక్టర్లు అప్రమత్తంగా ఉండాలని డీజీహెచ్ఎస్ తెలిపింది. ప్రధానంగా అటు డెక్స్ట్రోమెథార్సన్ అలాగే హైడ్రోబ్రోమైడ్ దగ్గు సిరప్ వాడడం వల్లే ఈ మరణాలు సంభవించాయని అధికారులు అనుమానిస్తున్నారు. ఈ ఘటనలో మధ్యప్రదేశ్, రాజస్థాన్లో ఈ సిరప్ విక్రయం, పంపిణీని నిషేధించారు అధికారులు. ఈ సంఘటనలు కిడ్నీ ఫెయిల్యూర్తో ముడిపడి ఉండొచ్చని, ఇక సిరప్లో అటు డయోథిలిస్ గ్లైకాల్ వంటి విష పదార్థాలు కలియటం కారణంగా ప్రాథమిక రిపోర్టులు సూచిస్తున్నట్లు కూడా తెలుపుతున్నారు. దేశవ్యాప్తంగా ప్రజా ఆరోగ్య ఆందోళనలు తీవ్రమవుతున్న నేపథ్యంలో సిరప్ల విక్రయం, పంపిణీని నిషేధించింది కేంద్ర వైద్య ఆరోగ్య శాఖ.